สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เป็นวันที่ 19 ค่ะ เป็นวันพุธ ลาวพัฒนาออกวันพุธที่ 19 ประวัติของตาบรรทัดค่ะพี่น้อง เป็นจั่งใดเอฟซี กราบขอโทษขออภัยแทนตาบรรทัดหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยเป็นอย่างสูง 579 กับ 45 ค่ะ ของตาบรรทัดหลุดไปค่ะพี่น้อง ขออภัยแทนเพิ่นหลายๆ เบิ่งสองงวดค่ะ ประวัติของเพิ่น เจ๊ตาเบิ่งสองงวด ที่ 14 ที่ผ่านมาเนาะค่ะ 14 ที่ผ่านมา งวดที่ 17 วันที่ 17 หลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ ตาบรรทัด แล้วก็ขอกราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ เพิ่นก็ให้ได้ดีเสมอมาเนาะ สำหรับแนวทางของตาบรรทัดเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเบิ่งเอา ชอบกะจัด ขัดกะผ่าน ตาบรรทัดค่ะ ลาวพัฒนา วันพุธที่จะถึงนี้ค่ะ วิ่งรูดของตาบรรทัดเพิ่นให้มาค่ะ 6 กับ 5 สองตัวสี่หางค่ะ 69 65 53 52 เบิ้ล 66 55 ค่ะ สามตัวสามหาง 652 569 656 ค่ะ วิ่งรูดเพิ่นเด่น 6 ตัวเดียวเด้อค่ะ เอฟซีตาบรรทัด เด่น 6 ตัวเดียวค่ะ รอง 5 สองหางสองตัวค่ะ 69 กับ 52 ค่ะ เพิ่นเน้นให้สองหางเนาะค่ะ 52 กับ 69 สามตัวค่ะ สามตัว สองตัวนี้ เอ้ย สามตัวนี้ก็ให้มาหางเดียวค่ะ 569 เอา เอฟซีตาบรรทัด ไผจะไปตามต่อ ตามต่อวันพุธก็แคปหน้าจอไว้ค่ะ พิจารณาใหม่เนาะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ แล้วก็เอฟซีเนาะค่ะ เอฟซีของตาบรรทัด อันตามๆ แน่พัดติดบ่โดนเว้ยพี่น้อง สองสามงวดเนาะ อันเข้าสองงวดไปหลุด มาอีกงวดหลุดเนาะพี่น้อง โอ้ย เป็นเพียงแนวทาง วันที่ 19 นี่ไปเด้อตาบรรทัด ให้เอฟซีได้ไชโยในเด้อค่ะ จับคู่กันมา จับคู่กันเดิน ให้เพิ่นได้อันโชคดีเนี่ยเนาะ เจ๊ตาก็เป็นกำลังใจให้ค่ะ เป็นกำลังใจให้เอฟซีมาลุ้นกัน ที่มาลุ้นกันเนาะ แนวทาง แล้วก็ถึงผู้เพิ่นมาวางแนวทางเนาะพี่น้อง ถึงตาบรรทัด เป็นกำลังใจให้ทุกคนค่ะ กำลังใจให้กันและกันเนาะ เอาไปต่อค่ะ ไปต่อ คุณยายใจดีค่ะ คุณยายใจดีนี่สองตัวมาตัวหนึ่งอยู่เด้อค่ะ 579 บนสามตัว 45 ล่าง ของเพิ่นวิ่งรูดเข้าไปอยู่ค่ะ 4 ตัวหนึ่งอยู่เนาะ ก็ยังถือว่าบ่หลุดเนาะพี่น้อง แต่วันที่ 14 นี่หลุดไปค่ะ สองงวดเจ๊ตาให้เบิ่งประวัติของคุณยายใจดีเนาะ อันแนวทางบ่จับคู่บ่เข้าเนาะค่ะพี่น้อง บ่มากะกราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ สำหรับแนวทางเพิ่นถ้าหลุดไปเนาะ กราบขออภัยเป็นอย่างสูง มาไปต่อค่ะ คุณยายใจดี วันที่ 19 วันที่ 19 วิ่งรูดค่ะ 19 7 กับ 5 7 กับ 5 วิ่งรูด สองตัวสี่หางค่ะ 75 74 53 52 เบิ้ล 77 55 ค่ะ สามตัวค่ะ สามตัวสามหาง 753 574 525 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 7 กับ 5 สายวิ่งสายรูดค่ะพี่น้อง งามบ่ งามบ่พี่น้อง มักคือเจ๊ตาบ่ 7 กับ 5 มักแล้วคือหัวละเจ๊ตาว่าติ ชอบเด้ค่ะ ชอบเด้ ชอบแนวทางของเพิ่นเด้ 75 เห็นบ่นี่ เพิ่นเน้น เพิ่นเน้นมาก็ชอบแล้วเนาะพี่น้องเนาะ ชอบแหม เจ๊ตามักเนาะ 75 74 53 ค่ะ 53 เพิ่นเน้นเนาะ เน้น 75 กับ 53 สามตัวก็หางเดียวค่ะพี่น้อง 753 เนาะ เพิ่นเน้นให้หางเดียว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณคุณยายใจดีเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ FC ชอบก็จัด ขัดก็ผ่าน พิจารณาไว้ คุณยายใจดีเนาะค่ะ ถ้ามักถ้าชอบก็แคปหน้าจอไว้ไปพิจารณา รุ่นใหม่ไปต่อวันที่ 19 เป็นวันพุธเนาะ 2 ทุ่มครึ่งค่ะ คุณยายใจดี ไผจะไปต่อกับเพิ่นก็แคปหน้าจอ แคปหน้าจอ เราไปต่อเป็นของไผ เจ๊อุ๋ยค่ะ เจ๊อุ๋ยก็มาตัวหนึ่งอยู่ค่ะ วันที่ 17 เนาะ สองตัวมาหนึ่งตัวอยู่ค่ะ 579 สามตัวบน 45 ล่างค่ะ เพิ่นเข้า 7 หนึ่งตัวเนาะพี่น้อง เบิ่ง 5 กับ 4 นี่พี่น้องเนาะ จับคู่บ่เข้า เจ๊อุ๋ย กราบขอโทษขออภัย FC แทนเจ๊อุ๋ยเด้อค่ะ เพิ่นจับคู่บ่มา จับคู่บ่เดินเนาะ กราบขออภัยหลายๆ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเนาะค่ะ ประวัติของเจ๊อุ๋ยให้ดูสองงวด ให้สองงวด เอามาไปต่อค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊อุ๋ยลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 6 ค่ะ สองตัวสี่หาง 36 35 64 65 เบิ้ล 33 กับ 66 ค่ะ สามตัวสามหางค่ะ สามตัวสามหาง 364 635 363 ค่ะ วิ่งรูด วิ่งรูดของเพิ่น เด่น 3 ค่ะ เด่น 3 ตัวเดียว เจ๊อุ๋ยวงกลมให้ตัวเดียวเด้อค่ะ สายวิ่งสายรูด จับตามอง อะไรก็เกิดขึ้นได้เนาะพี่น้องเนาะ รอง 6 ค่ะ รอง 6 สองตัวนี้เพิ่นเน้นสองหางค่ะ สองหาง 35 กับ 64 ค่ะ สามตัวหางเดียวค่ะ เน้นให้ 364 ชอบก็จัด ขัดก็ผ่านค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปก็กราบขอโทษขออภัยหลายๆ เด้อค่ะพี่น้อง FC ที่เข้ามารับชมรับฟังมาติดตามเนาะค่ะ มาให้กำลังแรงใจ เป็นกำลังใจให้เจ๊ตาพารวยเนาะค่ะ เป็นกำลังใจให้มาตลอด FC คันแนวทางหลุดไปก็ขออภัยหลายๆ ค่ะ บ่เข้าบ่เดินก็ขอโทษขออภัย คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี ในวันพุธที่ 19 2 ทุ่มครึ่งเนาะค่ะ ไปลุ้นลาวกัน กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ไปมันๆ กันโชคดีนำเจ๊อุ๋ยค่ะ คัน FC ผู้ใดเพิ่นแคปหน้าจอไว้ ถ้าไปลุ้นไปพิจารณาเนาะพี่น้องเนาะ ลองเบิ่งพิจารณาเบิ่ง แนวทางเจ๊อุ๋ย ขอให้พี่น้องโชคดีแล้วก็มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน ปลายฝนต้นหนาวค่ะ เริ่มหนาวแล้ว ดูแลสุขภาพกันให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ